దిస్ ఈజ్ ఎవ్రీథింగ్ ఐ ఏట్ ఆన్ అ రెగ్యులర్ వీక్ డేస్. ఐ స్కిప్డ్ మై బ్రేక్ఫాస్ట్. ఇంకా నేను ఇయర్ అంతా వెయిట్ చేస్తాను ఈ పప్పుచారు సీజన్ కోసం. పప్పుచారు మునక్కాడలు ఎప్పుడు వస్తాయో ఇంకా నేను ఎప్పుడు తింటాను అని. అలా లంచ్ ఫినిష్ చేసేసిన తర్వాత ఈవినింగ్ 5:30కి వర్క్ తర్వాత కొంచెం టైం దొరికితే పొటాటో బజ్జీస్, మిర్చి ఫ్రై, ఇంకా ఈ 2 చట్నీస్ మీకు తెలుసో తెలీదో, సో ఇది నేను ముంబైకి తీసుకొచ్చాను. అలా బ్రెడ్తో నంచుకొని తిన్నాను. డిన్నర్ నేను కొంచెం త్వరగానే కుక్ చేస్తాను. నైట్ పాలకూర కర్రీ చేశాను, ఎందుకంటే పాలకూరలు కొంచెం పాడైపోతున్నాయి ఫ్రిడ్జ్లో. అండ్ మార్నింగ్ మిగిలిన పప్పుతో అలా ఫినిష్ చేసేసాము. అండ్ ఆల్సో కొంచెం బజ్జీ బ్యాటర్ కూడా మిగిలింది, ఈవినింగ్ చేసుకున్న బజ్జీ బ్యాటర్. సో అంటే దట్ వాజ్ మై మోస్ట్ కంఫర్టింగ్ డిన్నర్. మీరేం తిన్నారో అది చెప్పండి నా కామెంట్ సెక్షన్లో.